พี่น้อง พ่อวึงหมอลำใจเกินร้อย หรือว่ายายวึงหมอลำใจเกินร้อย เข้าโรงพยาบาล ถืกหามส่งโรงพยาบาลกะทันหัน พี่น้อง รถอันโรงพยาบาลพุ้นตั๊ว รถฉุกเฉิน เข้าไปยกเอาลาวฮอดหลังฮ้านหลังเวทีพุ้น พี่น้องเอ๋ย โอ้ย เป็นอีหยังหลายบ่เนาะ อีพ่อข้อยเอ๋ย เจมส์บอนด์ อธินันท์ กลับมาโพสต์ว่า เอ้า อีพ่อวึงถืกหามส่งโรงพยาบาลกะทันหัน หายเร็วๆ เด้อพ่อ พะนะว่านั่นน่ะ น้อยบ่ทันหนึ่งข้อยก็เห็นเพจหมอลำใจเกินร้อยว่าตอนนี้คุณพ่อวึงหรือยายวึงถึงหมอแล้วนะครับ ตอนนี้สันนิษฐานว่าร่างกายขาดเกลือแร่และเส้นเลือดในสมองตีบ ขอบคุณทุกคนที่ส่งกำลังใจให้ พะนะว่า ไปฮอดโรงพยาบาลแล้วพี่น้องเอ๋ย สงสัยเกลือแร่ขาด พะนะว่านั่นน่ะ เส้นเลือดในสมองตีบพร้อม ต้องนอนเบิ่งอาการจัก 2-3 มื้อ พะนะว่า อาจสิได้พักงานเป็น 2 สัปดาห์หรือเป็นเดือน พะนะว่า โอ้ย หายไวๆ เด้ออีพ่อข้อยเอ๋ย หัวหน้าบอย ศิริชัย ก็ไปยามเด้ เป็นตลกคู่บุญลาวเนาะ อยู่นำกันมาเป็น 10 กว่าปีพุ้น พี่น้องเอ๋ย หัวหน้าบอยก็เขียนว่ามาเยี่ยมอาการยายวึง โดยมีน้องแนนกับคุณแม่ภรรยาของยายวึงมาเฝ้ายาย ฝากยายไว้กับคุณหมอโรงพยาบาลสมเด็จพระยุพราชเดชอุดมนะครับ มื้อนี้ผมสิต้องเดินทางไปทำการแสดงอยู่ที่อุดรธานี ขอให้หายเร็วๆ และกลับมาสร้างเสียงหัวเราะให้พี่น้องแฟนหมอลำนะครับ ว่าซั่น หัวหน้าบอยไปยาม พี่น้องเอ๋ย เมียลาวมาเฝ้า เมียลาวก็หน้าตาคือกัน หน้าแบนๆ คือกันให้ โอ้ย ดูแลกันดีนี่ เหตุเกิดตอนไปแสดงอยู่แถวโรงพยาบาลเดชอุดม ห่างจากโรงพยาบาล 2 กิโล ไคแน่บ่ไกล ก็เลยได้ฟ้าวมาหาแพทย์หาหมอ พี่น้องเอ๋ย เมียกับลูกสาวมาเฝ้า ก็ยังว่า ปานนั้นยังถ่ายรูปเล่น ถ่ายคลิปเล่นกับหัวหน้าบอยอยู่ อ้ายบอย ให้น้องไปรักษาตัวก่อนเด้อ ว่าซั่นว่าน่ะ วึงขออนุญาตลาไปรักษาตัวก่อน ว่าซั่น เว้าหยอกกับหัวหน้าบอย ศิริชัย ถ่ายคลิปกัน พี่น้องเอ๋ย โอ้ย ให้ส่วงให้เซาเด้อ หัวหน้าบอยก็ไปเยี่ยม แล้วก็บอกว่าขอบคุณคุณแพทย์คุณหมอทางโรงพยาบาลเดชอุดม คุณพยาบาลเจ้าหน้าที่ซุผู้ซุคนที่ดูแลยายวึงเป็นอย่างดี พะนะว่านั่นน่ะ หลังจากรักษาตัวอยู่นี่แล้วก็สิกลับไปเอายาอยู่ใกล้บ้าน เพราะตอนนั้นแสดงอยู่เดชอุดม ก็ได้เข้าโรงพยาบาลเดชอุดม บัดนี้นี่ก็กลับบ้านไปก็สิได้ไปเอายาอยู่ทางพุ้นละ พะนะว่านั่นน่ะ บ่ต้องห่วง รักษาสุขภาพร่างกายให้เจ้าของแข็งแรงดีก่อนจั่งกลับมา บ่ต้องห่วงผม บ่ต้องห่วงวง พะนะว่า เอาเจ้าของก่อน พะนะว่า หัวหน้าบอยเว้านำ พี่น้องเอ๋ย ยายวึงก็ว่า โอ้ย คิดฮอดคำเว้าหลวงลุงนี่ หลวงลุงว่าอายุ 69 ปีแล้วสิได้เซา พะนะว่า สิได้นอนอยู่นอนกิน สิได้เซาลำ พะนะว่าน่ะ โอ้ย อย่าฟ้าวเซาเถาะอีแม่ ให้แข็งแรง แข็งแรงเด้อ ให้เจ้าเซาไวๆ เด้อ เซาซะ เซาซะอีแม่เอ๋ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดเนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้ป่นคือหม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้มันนางดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา อยู่กับลูกกับเต้าไปโดนๆ เป็นกกโพธิ์ใหญ่ เป็นกกไฮนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เป็นโค้งไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยูง อยู่กับลูกกับเต้าไปโดนๆ แข็งแรง แข็งแรงเด้ออีแม่เอ๋ย เซามื้อนี้ละ เซามื้อนี้ละ เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเอาแท้ๆ ให้เซามื้อนี้แน่นอน ให้ลุกขึ้นซันยัน ให้ซันขึ้นค่องย่อง ให้ลุกขึ้นกินปลา ให้ลุกหากินข้าว ลุกเว้ากับพี่น้องเอฟซี เซาซะ อีพ่อวึงเอ๋ย เซาซะเด้อ เซาซะเด้อ อีพ่อวึงลูกอึ่งเป็นกำลังใจให้ วึงอึ่ง เสียงอึ่งกว้างคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ